އަޅުގަނޑުމެންގެ މި ޙަޔާތުގަ ހަނދާން ނައްތާ ނުލާ، އަބަދުމެ އަޅުގަނޑުމެންގެ ހިތުގަ ކަށަވަރު ކުރަން ޖެހޭ ކަމަކީ، ހުރިހާ ދޮރެއް، ހުރިހާ މަގެއް ބަންދުވި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގު، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދޮރުކޮޅު ބަންދުވެގެން ނުދާނެކަން. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ ހަނދުމަފުޅު ނެތުމަކުން، ނުވަތަ ފަރުވާ ކުޑަ ކުރެވުމަކުން، ނުވަތަ ނިދި ތާއްޔަށް ޖެހި ވޮޑިގެންނެވުމަކުން އުނިކަމެއް ޙާޞިލުވާނެ ފަރާތެއް ނޫން، ނުވަތަ އުނިކަމެއް މެދުވެރިވާނެ ފަރާތެއް ނޫން. އެއިލާހީ އެ ހުރިހާ ކަމަކުން ހުސްޠާހިރުވަންތަ އިލާހު. ހަނދުމަފުޅު ނެތުމެއް، ފަރުވާ ކުޑަ ކުރެވުމެއް، ނުވަތަ ނިދި އަވަހާރަފުޅު ލެއްޕެވުމެއް ފަދަ ކަމަކުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހުސްޠާހިރުވަންތަ ވެވޮޑިގެން. އެހެންކަމުން، ތާ އަބަދުމެ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވާ ވޮޑިގެންނެވުމުގަ، ތާ އަބަދުމެ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެނެވޮޑިގަތުމުގެ ދަށުގަ އަޅުގަނޑުމެން ތިބޭއިރުގަ، އަޅުގަނޑުމެންނަށް ދިމާވާ ކޮންމެ ކަމެއްގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހަނދާން ކުރަން ޖެހޭ އެންމެ ވަރުގަދަ ހަނދާނަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދޮރުކޮޅު ބަންދުވެގެން ނުދާކަން. ވަށައިގެން ހަތަރު އުދަރެސް ބެދި، އަޅުގަނޑުމެންނަށް ހަދާނެގޮތް ހުސްވި ކަމުގަ ހީވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދު އަޅުގަނޑުމެންނަށް ކެނޑިގެން ނުދާނެކަން. އެހެންކަމުން އީމާންކަމުގެ އަހުލުވެރިޔާ ދުނިޔެވީ ޙަޔާތާ މެދުގަ ދެކެމުން ދާނީ އެއީ އޭނާ އިމްތިޙާނު ކުރުމަށްޓަކާ ލެއްވިފައިވާ ގޮވެއްޗެއްގަމުގަ. އަލިފް ލާމް މީމް. أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون. މީސްތަކުން ހީކުރީ ހެއްޔޭ؟ ނުވަތަ ހީކުރަނީ ހެއްޔޭ؟ ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން އީމާން ވެއްޖާމޭ، ތިމަންމެން އީމާން ވެއްޖާމޭ ބުނުމުން، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން އިމްތިޙާނު ނުކުރައްވާ ދޫކުރައްވަވާނެ ކަމަށް. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވާ ހުށީމެ، ކޮންކަމެއް މެދުވެރި ކުރައްވައިގެން؟ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީމެ، އެކި ކަހަލަ ދަތިތައް މެދުވެރި ކުރައްވައިގެން، ގޮވާމާ، މޭވާ، ތަނަވަސްކަން މަދު ކުރައްވައިގެން، މުދާ މަދު ކުރައްވައިގެން، ލޯބިވާ ފަރާތްތަކުގެ ފުރާނަ ގެންދަވައިގެން، އެ ދުނިޔެވީ ޙަޔާތުގަ އެފަދަ ފަރާތްތަކަށް ބަލިމަޑުކަމާ މުޞީބާތް ޖައްސަވައިގެން. وبشر الصابرين. ކެތްތެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓޭ. އެހެންކަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތަކުގެ ފަހަތުގަ މި ވަޙީ ކުރައްވަނީ، އެބައިމީހުންނަށް މުޞީބާތެއް ޖެހިއްޖެނަމަ، އެބައިމީހުން ބުނާނެތޭ، إنا لله وإنا إليه راجعون. އަޅަމެން މިލްކުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. އަދި ހަމަ އެހެންމެ އަޅަމެން އެނބުރި ދާ ހުށީ އެ އިލާހުގެ ޙަޟްރަތަށް. މީ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ސާފު ޙަޤީޤަތަކީ.